আমার সখা বিলংহান একদম সেই মজিয়া গিলগিলাই আছেহান। সখা বিলং আইতে শীত, আই সখা বিলংর হবো শীত। সখা বিলঙে সজনাই আলু দিয়া চট করিয়া, আমার সৌ সখা বিলং হাদা ফিরি। আমার বাগানর সখা বিলং সেই। দেহরাই গো। সবজি করানি সব নিজে। সার নেই। বাজারর বস্তু তো সার বেশি। এই নিজে ফসল ফলিয়া করলে ওয়ারি আহান আছে। হাবি যদি লয়া থইলে, তেতিয়া বাজার ফসল টাঙু দিতা। যেখানে বাড়ি ঘরে ফসল নিজে যদি করে পারা, তাইলে বাজারর ফসলতা অত বেশি না টাঙু। বেশি দরকার নেই। নিজর পরিবারতাই লয়া লমি। হায়, হায়। নিজর পরিবারতা না। আমারতা অতিরিক্ত। মকসি লাগিলে মকসি অতি, বেলং লাগিলে বেলং অতিরিক্ত। ইয়া পরিবারর মানু কম। বারো বেশি করে তাও নাবে। ইমে তিন চারিগো লাইন দেসি, তাই অতিরিক্ত আমি আমারতা হেলুয়া যারগা। এতা হাইব্রিড টমেটো। এতা একটা, এতা হাইব্রিড। ওর তো বারো আর একটাও আছে। ওটা কিতা? এতাতে দৌ বেলং হারপাসি, কিন্তু এতা কি দৌ সখা বেলং বুলতে না এতা? দৌ সখা বেলং। দৌ সখা বেলং, এতা মার্বেলগো অইছে। কিসাদে সপা ইয়ো বসে গান হান নেই। এতাই যে গোটা গোটা দড়িছে এনছে বেনাই চুনাইছে। সেই, ইসারে, হ্যাঁ। এর ভিতরে হচ্ছে ইয়ে সা, হ্যাঁ। বাহ, ব্যাপারও। এতাতে চুনা চুনা ইয়া কি রকম নিহানি তাকে কোথনাত পুরিছি। হুদ্দা বা চুনা পার কাজে তা আছে হানিয়া বসেগা। আমি নাও, এতা বেশি নাও খারাং এই। কিন্তু হুদ্দা চুনার কাজে। দড়িছে এন উপায় নেই। ভাত তা না, ভাত নেই তা, এতা ডাঙর উঠি খারাং। ডাঙর উঠাতে খারাং। সজনাতা ভাজা পারাং, এতা পাতা নৌ, বাজা খা, হৌ খা, হৌ খা, আর খালে বড়িয়া খা, সখা বিলং বড়িয়া খা। এতা কি দিয়া বুলে আমি তো তিল্লাত আসি মানে। গুরু পালানির গুণহান। গুরুতা গোবর থাইলাংতে, এরা আমি তিল্লা মাঝে ফসলতা ফল করে পারলাম তা। এতা এরা মুংসিত হজক বুলতারা, বাংলা ভাষায় পুদিনা বুলতারা, উপকারী ঔষধি নিয়া সবজি আহান এতা। ঔষধি সবজি বুলতারা এতা। এতা পুদিনা বুলতারা, অনেক উপকারী আছে। এতার পানি বারো গোবর। অন্য হিন্দুর ঘরে প্রত্যেক ঘরে গুরু থানা থক। গুরু না থাইলে তুই ফসল করে না বে, তুই করে না বে। না গুরু, গোবর এতা উপকার। এহানে মাতুরিতা। হাই, আতাও আছে। এরে কুমারা সুপা লাগাছু। কুমারা ধরেছিল, খেইলাং, কুমারা দেখা দে নাল্লু। ও, তেরে ডেমা খেইতাঙাই। সময় তোমার চোখা বিলঙে কান্দালাই খাতের গো, মাছ নইলে তো। চোখা বিলঙে কান্দালাই, চোখা বিলঙে মকাই। আমি তে মাছ খানা বেলা বেললু খেইলু কালতে আমি বুঝিলা কালতে গোটা গোটা খেইলাং নাই। চোখা বিলঙে কান্দালাই এতা তো মাঝে ভাতর গো। বাবা বারো, চোখা বিলঙে আলু সকৌ ভাতর। মি সকহান করে নাও হিতো, জুলহান করিয়া হিতো। এতাও ভাতর। নিরামিষ করিয়া হিজাইতো। এপাতে নিরামিষ গইয়া বলুয়া থাকতে ইলেও ভাতর। মি পাক সিদ্ধ জেলা বুড়ারা মোর সবতাই মোর ঘরর ওই চিজে কহিলেও ভাতরে বুলিয়াতে জেলা আয় মোরে মাতিবি। আই এনে বসে আনি। আমার ঘরে আইছিলি তা মি তেরে কইয়া বুলি একটা আছে, সাম্পেত ছাপি বুলরা, কাবিও মালপাতা। তানে চোখা বিলং হওয়া আহিয়া শুনতে আজিকেও না পাহুরি। এ বরজানি হিজে কি তো কি কো হাতিয়া থাইব তাহলে নিংকরাতে খেতে তে অমৃত দিয়া বসে আছে। ফাঁক ফাঁক আহি। তো কি দিয়া হইতা বলে না তুই তা। বরজানি ইয়াসে হুসারা কি সারে ওতা বুলিয়া খেতে তে অমৃত দিয়া বসে বুলিয়া মি মা আমি আহুইতা আমার ঘরে আইছে এবারও তার হিজাসু। এই কাঁচারা না পাহুরি। আমার ঘরে আগই দুগই এপাত খেইসে, আজি বিয়া মোরে না পাহুরার। এপাতর নাঙহান থদেসি এহান কেন বুলে, পাকসিদ্ধ জেলা ও মোরে। এতা যে জেলা কাশিতে যে কইলেও যে কাতিলেও হাতটা পাকসিদ্ধ জেলা বুলে। মোরে মাতারানি পাকসিদ্ধ জেলা। দেখিতে ওহান দেখিয়াতে ভাত ইহান পানা আবার খেইতে। দাদা সেই করে গেলে ইরল পান মোরা দিতা। ইরল পান কর। ইরল পান করে খেয়া গা বুললে গা, তো আমি যে তোর তামকরিয়া কতটা করাংতা। তোর দেখি না। একেবারে বিতাই গো মারোই মার পাঙানিয়া। কত এত ভাত নাই বহু পারা। খেইতেতে, তা, তো মোরে বুঝো নাই, মাতের নাই মা, এহান জোরে সোরে তারা না। পাকসিদ্ধ জেলা আসিলে। ও তাই যে কাতিল যে বলে ভাত। না, তে, আই, সাদে তে ডাঙর ভাত তো না হয়ে যাসু, গেলেও বারো, কিসাদে কিসাদে করিয়া পাঁচো ভাত দুহানতে বাজি যাবে লিবা। পাঁচো ভাত দুহান ভাত হিজিয়া, বাবু তা গোর মাঙো বসিগা। ওতে বুঝো না, তাই কারে দিয়া ভাত হিজা, কারে দিয়া ভাত হিজা বুলিয়া, নাপিতারা মুনা তা। পিছেদে বারো, ও তেইরে মাতিগা যে, ওর কইনা মাতিগা যে, বুলিয়া মাতলা আর আইয়া, বাতন দিলা গাড়াতে গেলুগা। ইমা বাগুন গোর মাঙো করিয়া অকস্মাত, যদি ভাত হিজা তুলেছে, হিজা হাবদা পরিষ্কার করিয়া লাম করিয়া থাসি, ডাইল, সবজি, তা কি। তুমি বারো ইয়া। লেরাং পূজা আহান, নরা, এ টাঙা পানা টাঙা দেই, বুলিয়া মাতা নিতে হাবি হাবি ইয়া বলাসা। আমি লাস্টে কত জিও লাভ লাঙ্গস, তেইতে সারে লেরাং পূজা আহান মাতে ইয়া। আমি করাং দা কিত্তাও নেই। তোমার লক্ষ্মীরাং অন্নপূর্ণার আশ্রয় নিয়ে হমিলেগা, আমি থাক না নেই। কিন্তু উপলক্ষ মাত্র। নিয়ে ভাত হিজিয়া দেব, ভূমিষ্ঠ খাওয়া নিব না রে, হে অন্নপূর্ণা। বুলে তেরাং সমাধি আশ্রয় লইয়া গেল। দিনর বান্দারা আন খাসি মাংস আজি বিয়াও না পাহুরতারা, বছর আনি। মুই না রে। ইমা অন্নপূর্ণা, ইমা লক্ষ্মী করিয়া, তাও আশ্রয় লিয়া, লেরাং পূজা আন কিতা করিয়া করিলাম তো জানি, হাউলিয়া বললা, হয়। তাই মানুষ শুনেছি, ও হাই হইছে বললা। আমি লাস্টে ভাত হিজা বলানি থক লেরাঙান জিও লাগিয়া হবো, বহিয়া, তেইতে আগে লেরাং পূজা আন করলো, ভক্তি কাজ করলো, আবার জিও লাগিল, হাবিও হুমিয়াই পান করলা, বললাম আর আনকে আমি শোনো, ইউতা পাতে বড়াই। জিও লাগিয়া দেখো বহিয়া সঙ্গী বড়াইলু, অত পিছে হাবি পাংলা করে হিজিলা, বারো না, প্রশংসা করলা। প্রশংসা করলা, কুমো বান্দারান, শুনি শুনি গিয়াসি মানু, দামানর পক্ষত্ত দক্ষিণা দিলা 500, কইনার পক্ষত্ত দক্ষিণা দিলা 500, দামানর পক্ষত্ত ফিরে আনে সাপনা হই, কইনার পক্ষত্ত ফিরে আনে সাপনা হই। সেটা দুহান হয়ে যাচ্ছে জীবনে, নাম করলো, তাতে না হই মা, আমাদের এরকম গরু বাকি তো যাই যাই। আন্দি তা থৌ বাঁচতে, বড়া বেললে। বড়া বেললে তাহলে হবা নাই? হ্যাঁ। আমি তো হাবিতে মশলা কম কম খারাং টানতে নিয়ে। এপা কাট করতে দরকার। একদম সিম্পল। সিম্পল। কষা পানি বড়ি দাম। বাস, এখানে বড়া বেলে চালাকে মুশকিল। মজাকো বড়া পুরা আসলে এটা। হ্যাঁ। এটা মজাক বড়া ওটা। এটা ভাত আনতে। মানে, পিসারা খানি বই জানা, তারা এটা মজাক বড়া। পানি তপ্তা করাং তা আনবে? পানি তপ্তা। তপ্তা পানি বই জানা, এটা ইয়ে খানি মজাক বড়া। হিজো বসে, ঘররটা নাই, শাশুড়িটা নাই, খাপা আনি হিজো বলগা। আধা খানি বড়া দিন। আধা খানি? আধা। আচ্ছা। আধা খানি বড়াইলে টেস্টটা খানি তো। মানে, তোর বড়িয়া বে খাপা আদে নাই, আমি বলো বলগা আনতে। বেশি রান্না করলি বা, তো হবে লঙ্গ, কিছু কিছু তো ভাত আন থাকা হয়। একদম গল্ল গল্লে গা রান্না, আমি পানি ভরা দেবে একটু। ইশারা খাই নুন ভরাই। বড়িতেই একদম গল্ল গলগা। বড়িতেই গল্ল গল। ফ্রেশ ইসে আনতে। সারা বস্তু না। পয়লা নুন খানি বরিলু, তা মজা নি গাজে বুলে সবজি অতা, এপা বারো পিছে আর নুন খানি বরি। পয়লা তো বকরে বরা বুলে নাইব। এবাকা নুন বরিয়া, আহান কুটু। আহান গুড়িয়া তো বারো। জিগো কম করে দিয়া কুটু। আহান গুড়ানি পিছে এমন করিয়া, জিগো কম করে দিত। আমি তে বেশি মশলা মাসলা তে নাও খারাং, এনে সিম্পল দিলু আন দেখলাই নাই। মশলা খানা হবা নেই, এনে সিম্পল খানা আনে হবা তাই। তেল মশলা আমি কম খারাং, মশলা খাইলে নোয়ারা পানি নারাম। এবারে নুংসিতর দেন পদিনা গুটা দানার বড়া আন করলু, বেলুন ভাজা আন করলু, নিসেংকুম কলা, অতটা সিম্পল। মাছ কিতা নেই, মিঠু ভাজিয়া, নিনাম দিয়া, আদা খানি বরিয়া, একই খানাই হবা তাই। নোয়ারা পানি ওয়াত, তেল মশলা না খানি হাজিও হবা বালাইয়া থাইও হবা বা খানি হিয়া, নোয়ারা পানি যাতে না পড়ানি, সুস্থ সবল আনন্দময় জীবন আন যাপন করানি, এনে হাবিরে কামনা থইয়া, মি হাবিরে অনেক দণ্ডবত প্রণাম কাত করুরি, যে যেতা হবা বালাইয়া থাই। বললো। ঘরর সবজি। ঘরর সবজি চহা বিলং হাই যা সুয়ান। হাইছে। মাছ না বলে। কিতার বড়া ন হংকরি হতা? এ পদিনা, ওরে নিও, নুসিত দে মত বারো বেলুন ভাজা হান এতা। আচ্ছা, আচ্ছা, ঠিক আছে। বেলুন ভাজা হান করে, আমি সিম্পল কলা সেংকুম থাইলে লমি। হাবি, চৈত্র মাসে আর চহাতার হইলে তো উপকারিতা। তা জুল করিয়া খানা, ভাত। মরাংতো ভাত দিছে, তো মরাং কি আনিছে, কি জানে। সজনা এটা আনিয়া ভাত দিছে। আর হাবিরে ভাত দিছে। মাংতো ভাত দিছে, তো মাং কি আনিছে, কি জানে। হাবিরে নমস্কার। থইলু মিয়া বাজিকা। যেগো যেতা সব বালাইয়া থাইও।